సో ఫ్రెండ్స్ డెమో చూశారు కదా! ఫుల్ సాంగ్‌తో వీడియోని చూడండి. మన టెలిగ్రామ్‌లో ఉంటది. ఇన్‌స్టాలో ఉంటది. 2 చోట్ల ఉంటది. తప్పకుండా టెలిగ్రామ్‌లో చూడండి లేదా ఇన్‌స్టాలో చూడండి. సో మన సబ్‌స్క్రైబర్ పంపించారు ఈ వీడియోతో చేయి బ్రో అని. సో ఎక్సలెంట్ వచ్చింది వీడియో చూశారు కదా! సూపర్ అంటే సూపర్‌గా ఉంది వీడియో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇలాంటి మీరు కామెంట్ చేస్తూ ఉండండి. వీడియోస్ పంపిస్తూ ఉంటే నేను వీడియో ఎడిట్ చేసి చూపిస్తూ ఉంటా. తప్పకుండా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి అండ్ టెలిగ్రామ్ గ్రూప్‌లో జాయిన్ అవ్వండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్‌గా 1 బై 1 ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. మొత్తం ఫోటోస్‌ని ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఈజీగా వీడియో అయిపోతుంది. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా! దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో ఉంది కదా! దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి 3 ఫోటోస్ మధ్యలో వదిలేసి ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. లాంగ్ ఫోటో ఉంటది కదా! దాన్ని మాత్రమే పేస్ట్ చేసుకోండి. సో మళ్ళీ సేమ్ 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్ ఒక ఫోటో 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఒక ఫోటో వదిలేసేయాలి. ఒక ఫోటోని యాడ్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలాగే ఇప్పుడు చూసిన విధంగా మొత్తం కంటిన్యూగా లాస్ట్ వరకు 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు కూడా ఒకటే ప్రాసెస్ ఉంటది. సో సెకండ్ ఫోటో ఉందిగా దీన్ని పేస్ట్ చేసుకోండి. సో దీన్ని పేస్ట్ చేసి ఇక్కడ 3 ఫోటోస్ వదిలేసేయండి. 3 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది ఇది గూడా. ఇప్పుడు ముందు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటో పేస్ట్ చేసుకోవాలి. సో మళ్ళీ 3 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి ఫ్రెండ్స్. కన్‌ఫ్యూజ్ అవ్వకూడదు. ఈజీగా వీడియో చేసుకోవచ్చు. కన్‌ఫ్యూజ్ అవ్వకుండా యాడ్ చేసుకుంటే. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి. కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ఒక్కొక్కటి చెప్పుకుంటూ టైం అవుతుంది. సో నేను స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో మిస్ కావద్దు. ఏ ఫోటో మిస్ కావద్దు. కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటది. సో లాస్ట్ ఫోటో 27 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలో 2 ఫోటోస్ వదిలేసాం కదా! ఆ ఫోటోస్‌ని యాడ్ చేసుకోవాలి. 1 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ 1 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి మధ్యలో 2 ఫోటోస్ వదిలేసి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో కంప్లీట్‌గా ఇది సేమ్ ప్రాసెస్ లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటది. కంప్లీట్‌గా ఫాలో అవ్వండి. సో 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 2 ఫోటోస్‌ని వదిలేసేయాలి. కంప్లీట్ ఇదే ప్రాసెస్ ఉంటది. లాస్ట్ వరకు ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా 2 ఫోటోస్ వదిలేసేయాలి. 2 ఫోటోస్‌ని యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. 2 ఫోటోస్‌ని యాడ్ చేసుకోవాలి.
సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లెంత్ ఎక్కువ అవుతుంది, బోర్ కొడుతుంది వీడియో ఎక్కువ లెంత్ అవుతే. సో మీరే అడ్జస్ట్ చేసుకొని యాడ్ చేసుకోండి. సో ఇలా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో లాస్ట్ ఫోటో ఇక్కడనే. సో 26 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అన్నట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.